చాలామందికి నిద్ర విషయంలో అనేక రకాల సమస్యలు ఉంటాయి. కానీ నిద్రలో తరచూ శ్వాస తీసుకోవడంలో ఇబ్బందిగా ఉందా? అదే సమయంలో పెద్ద శబ్దంతో గురక పెడుతూ నిద్రపోతుంటారా? అయితే జాగ్రత్తగా ఉండండి. గురక కారణంగా పక్కన వారికి నిద్ర కరువవుతుంది. అనేక రకాల ఆరోగ్య సమస్యలు వస్తాయి. గురక రాకుండా ఉండాలంటే ఏం చేయాలి? ఈ సమస్య నుంచి బయటపడడానికి కొన్ని జాగ్రత్తలు తీసుకోవాలి. అవేంటో ఇప్పుడు మనం తెలుసుకుందాం. గురక పెట్టేవారిలో కొందరికి గొంతు వెనకాల భాగం వదులై శ్వాస మార్గానికి అడ్డుపడుతుంటుంది. దీంతో నిద్రలో శ్వాస ఆగిపోతుంటుంది. అప్పుడు మెదడుకు అందే సంకేతాలు తిరిగి శ్వాస తీసుకునేలా ప్రేరేపిస్తాయి. దీంతో కాసేపయ్యాక పెద్దగా గురక పెడుతూ మళ్లీ శ్వాస తీసుకుంటారు. నిద్రలో ఈ విషయం మనకు తెలియదు. కానీ రాత్రంతా తరచూ నిద్రకు భంగం కలుగుతూనే ఉంటుంది. గాఢ నిద్ర పట్టదు. ఫలితంగా పగటిపూట నిద్రమత్తు, ఏకాగ్రత తగ్గటం వంటి సమస్యలు తలెత్తుతుంటాయి. సాధారణంగా రోజంతా అలసిపోవడం, విశ్రాంతి లేకపోవటం వల్ల గురక వస్తుందని చాలా మంది భావిస్తూ ఉంటారు. గురక పెట్టేవారు బాగా నిద్రపోతున్నారనే అపోహలో చాలా మంది ఉంటారు. ఇలాంటి నిద్ర ఆరోగ్యానికి అసలు మంచిది కాదు. దీన్ని ప్రారంభంలోనే నివారించకపోతే మరిన్ని అనారోగ్య సమస్యలకు ఆస్కారం ఉంది. ఈ ముక్కు లోపల టర్బినేట్స్ అని ఉంటాయి. ఆ టర్బినేట్స్ వాయటం వల్ల కానీ, లేదా ముక్కుదున్న వంకర ఉండటం వల్ల కానీ, చిన్నపిల్లల్లో ఎడనాయిడ్స్ వల్ల కానీ, తర్వాత టాన్సిల్స్ ఉబ్బి ఇటువైపు ఒకటి టాన్సిల్స్ ఇలా ఉంటాయి. ఒక్కసారి పిల్లలు ఎలా ఉంటాయి, టాన్సిల్స్ రెండు ఇలా వచ్చి కలిసిపోతూ ఉంటాయి. ఇలా ఉండటం వల్ల కానీ, తర్వాత కొందరికి నాలుక చాలా పెద్దదిగా ఉంటుంది. పెద్దదిగా ఉండటం వల్ల నాలుక వెనకబడుతుంది. పడుకున్నప్పుడు ఏమవుతుందంటే ఈ చిరునాలుక, అంగిలి, నాలుక వెనకబడుతుంటాయి. ఆ వెనకబడటం వల్ల గురక వస్తుంటుంది. సరే అదే అనుకుంటే మామూలుగా ఈ గడ్డం ఇక్కడ ఉండాలి, కొందరికి ఇక్కడ ఉంటుంది. ఇక్కడ ఉండటం వల్ల ఏమవుతుందంటే ఈ మ్యాండిబుల్ అంటారు దీన్ని. ఈ మ్యాండిబుల్ వెనక్కుండటం వల్ల ఈ నాలుక ఎక్కువగా వెనక్కబడిపోతుంది అనమాట. సో ఇదే అనుకుంటే మన శ్వాసకోశ నాళం ఉంటుంది, దానిపైన ఒక ఎపిగ్లాటిస్ అని ఒకటి ఉంటుంది. తర్వాత దాని వెనకాల అక్కడ కూడా కార్టిలేజెస్ కొన్ని ఉంటాయి అనమాట. ఈ కార్టిలేజెస్ అన్నీ కూడా అక్కడ కూడా కొన్ని కండరాలతో నిర్మితమైనటువంటి ఒక ముఖద్వారం ఉంటుంది ఈ ఊపిరితిత్తులు కూడా. ఎందుకంటే ఊపిరితిత్తులు చక్కగా కాపాడబడాలంటే ఇన్ని ద్వారాలు దాటుకొని గాలి లోపలికి వెళ్ళాలన్నమాట. ఇక ఎక్కడైనా సరే ఒక అడ్డంకి కానీ వస్తే భయంకరమైన శబ్దం వస్తుంది. దాన్ని గురక అంటారు. సరే లావుగున్న వాళ్ళకి గురక వస్తుందంటే అవునండి, లావుగున్న వాళ్ళకి తప్పకుండా గురక వస్తుంది. ఎందుకంటే ఇదంతా కూడా కొవ్వుతో నిండిపోయి ఉంటుంది. ఇలా కొవ్వుతో నిండిపోయి మెడ కనిపించకుండా ఉన్నోళ్ళందరూ కూడా తప్పకుండా వాళ్ళు చెప్పకుండానే గురక రాయల్లాగా ఉంటారు. చాలా మందిలో గురక ఇక దీర్ఘకాలిక సమస్యగా ఉంటుంది. కొన్నిసార్లు గురక వల్ల నిద్రలేమితో బాధపడాల్సి వస్తుంది. చివరికిది గుండె జబ్బులకు కూడా దారితీయొచ్చని హెచ్చరిస్తున్నారు వైద్య నిపుణులు. అందుకే దీనికి సరైన సమయంలో చికిత్స చేయించుకోవాలంటూ సూచిస్తున్నారు. గురక తీవ్రత పెరిగే కొద్దీ ఇది ఆబ్స్ట్రక్టివ్ స్లీప్ యాప్నియాగా మారుతుంది. దీని ప్రభావంతో శ్వాస ఆడకపోవడం, నిద్ర మధ్యలో లేవాల్సి రావటం వంటివి జరుగుతాయి. దీంతో నిద్రలేమి బారిన పడే అవకాశముంది. మనకు జలుబు చేసినప్పుడు ముక్కు మూసుకుపోతే మనం గురక పెట్టడానికి ఎక్కువ అవకాశాలుంటాయి. అందుకే మనం మొదట ముక్కును బాగా శుభ్రం చేసుకోవాలి. ముక్కు శుభ్రం చేసుకోవడానికి జలుబు వస్తే ముక్కులో వేసుకునే డ్రాప్స్ లాంటివి కూడా ఉపయోగించవచ్చు. వీటి వల్ల ముక్కులో చాలా సున్నితమైన రక్త కణాల వాపు నుంచి ఉపశమనం లభిస్తుంది. సాధారణంగా అలర్జీ వల్ల కూడా ఇలా జరుగుతుంటుంది. ఇవి ముక్కు దిబ్బడ నుంచి వెంటనే ఉపశమనం అందిస్తుంది. ఈ ఎడనాయిడ్స్ అనేవి 2 సంవత్సరాల లోపల ఆపరేషన్ చేసి తీసేస్తే మళ్ళీ రావడానికి ఛాన్సెస్ ఎక్కువ ఉంటాయి. చెప్తున్నాను, పసిపిల్లలకు 2 సార్లు ఆపరేషన్ చేయడం నాకు చాలా ఇష్టం ఉండదు. కొంతకాలం మీరు భరించండి. ఆ బాబుతో పిల్లలతో పాటు మీరు కూడా కొంచెం భరిస్తే కొంత వయసు వచ్చిన తర్వాత నేనే చేస్తాను, తగ్గితే సరే తగ్గిపోతే తగ్గపోతే నేనే ఆపరేషన్ చేస్తాను, మీకు చాలా బాగుంటారని చెప్తుంటారు. మరి చాలామంది తల్లిదండ్రులు ఏం చెప్తుంటారంటే ఆపరేషన్ చేసిన రోజు అబ్బా నా పిల్లవాడు చక్కగా ఇంత నిద్రపోయింది ఎప్పుడు లేదండి డాక్టర్, ఈరోజు ఆపరేషన్ చేశారు, మీరు బెడ్ మీద నుంచి కదలను కూడా కదలేదు, హ్యాపీగా నిద్రపోయాడు, చాలా బాగున్నాడని చెప్తుంటారు అనమాట. అలానే పెద్దల్లో ఏంటంటే పెద్దల్లో ఎప్పుడో కనుక్కున్నారు ఒక ఆపరేషన్ ఏంటంటే చిరునాలక, అంగిలి కొంత భాగం తీసేస్తాం, తర్వాత టాన్సిల్స్ పెద్దగా టాన్సిల్స్ కూడా తీసేస్తాం అనమాట. దాన్ని UPPP అంటారు, యూలో పెరల్టో పెరింగోప్లాస్టీ అంటారు అనమాట. దీనికి ఆపరేషన్ చేయడానికి ఉపయోగపడుతుంది. సరే మాకు ఆపరేషన్ శరీరానికి ఉపయోగపడదు, మరి ఏం చేయాలంటే బాగా లావుగున్నటువంటి వ్యక్తులు లావు తగ్గడం ఒకటి, తర్వాత చెప్పాను కదా పొజిషన్ మార్చుకొని పడుకోవడం ఒకటి, తర్వాత ఈ తాగటం అలవాటు అంటే తాగడం నుంచి పక్కన పెట్టుకోవడం ఒకటి, తర్వాత ఒక్కోసారి మనం ముక్కులు దిబ్బడుగా ఉన్నాయనుకోండి, ముక్కు దిబ్బడుగా ఉంటే చక్కగా ఆవిరి పీల్చుకొని ప్రయత్నం చేయొచ్చు అనమాట. ఆవిరి పీల్చుకోవడం వల్ల ముక్కు దిబ్బడి తగ్గింది అనుకోండి, వెరీ హ్యాపీ. వాళ్ళు నిద్రపోయేటప్పుడు ఏం చేస్తారంటే MRI చేసి ఎక్కడెక్కడ అడ్డంకులను చూసుకొని ఆ అడ్డంకుల్ని ఏం చేయాలి ఏంటి అని చూస్తున్నాం. మాకు డాక్టర్ ఆపరేషన్ వద్దు, ఏం వద్దు, దాని బదులు ఇంకేదైనా చెప్పండి అంటారు. ఏంటంటే
పాజిటివ్ ప్రెజర్ ఎయిర్వే అనేది సిప్యాప్ అని ఉంటుందన్నమాట. అది ఎప్పుడు పెట్టుకొని ఉండాలన్నమాట. పెట్టుకోవడం వల్ల పాజిటివ్ ప్రెజర్తో ఆక్సిజన్ ఇస్తూ ఉంటుంది శరీరానికి. ఆ రకంగా మనం హృదయాన్ని మెదడుని కాపాడుకోవచ్చు. ఈ గురక నుంచి ఉపశమనం పొందాలంటే కొన్ని జాగ్రత్తలు తీసుకోవాల్సి ఉంటుంది. మద్యం తాగాక నిద్రపోతున్నప్పుడు కండరాలు మరింత రిలాక్స్ అయిపోతాయి. దాంతో శ్వాసనాళాలు మరింత సన్నగా ఇరుగ్గా అవుతాయి. దాంతో శ్వాస తీసుకోవడం వదలడం చేసినప్పుడు గురక పెడతారు. అందుకే నిద్రపోయే ముందు మద్యం తాగకుండా ఉండాలని చెబుతుంటారు. మనం వెల్లకిలా పడుకున్నప్పుడు మన నాలుక, గడ్డం కింద ఉన్న కొవ్వు కణజాలమన్నీ మన వాయు మార్గానికి అడ్డంకిగా మారతాయి. అందుకే మనం గురక పెడుతున్నట్టు తెలియగానే పక్కకు తిరిగి పడుకోవటం మంచిది. అందుకే ఆరోగ్యకరమైన బరువు మెయింటైన్ చేయడం చాలా ముఖ్యం. దీనివల్ల గురక నుంచి ఉపశమనం పొందొచ్చు. మెదడుకు ఆక్సిజన్ అందడంలో ఇబ్బంది ఏర్పడడం వల్ల స్లీప్ ఆప్నియా వస్తుంది. గురక ఉన్నంత మాత్రాన అది స్లీప్ ఆప్నియా కాకపోవచ్చు కానీ స్లీప్ ఆప్నియా ఉంటే మాత్రం అది గురకకు దారితీస్తుంది. అందువల్ల గురక వచ్చేవారు తప్పక అప్రమత్తంగా ఉండాల్సిందే.